현진이 사이코 직캠 보자고요? 그럴까요? 거기 내가 봤을 때 오늘 여기서 춤추려고 그랬는데 춤은 안 춰도 될 것 같아 어딨지? 여기 있다 저거 왜 못 썼는데? 어? 야! 하아! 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 너를 웃어줄게 그리고 또 껴안아 그리고 우리 말도 껴안아 You got me down like a psycho You got me down like a psycho 우릴 보고 말을 자꾸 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 시아풀 때 싸우다가도 또 나이니 말야 우리 애가 안 갈대 웃기지도 못해 이게 머리가 장발이니까 너무 잘 어울린다 사이코, 사이코 서로 좋아 죽는 바보, 바보 너무 시너지 않고 슬퍼져 기억도 맘 없어요 이제 만났대 Hey, are we okay? Hey, 처음 간 곳 따윈 없이 오는 너 I'm original, visual 우린 원래 이랬어 Yeah, 뒤지는 않아 이럴 뻔겠어, 어째서 어떻게 늘 다를까 어쩔지 몰라 너를 달래고 내 속에 다 붙여도 각각 내게 미소치는 걸 어떻게 널 어떻게 널 어떻게 널 어린 놈 우리 나를 막고자 슬픈 사연 내 서로의 빛나게 멈추낸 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 You got me down like a psycho Psycho 우릴 보고 말을 자꾸 시험 볼 때 싸우다가도 훑어 다니니 마냥 이해가 안 간대 다 웃기지도 못해 어제 Psycho Psycho 서로 좋아준 바보 바보 너 없이 어지럽고 슬퍼죠 기억도 맘 없어요 우리 잘 만났대 Hey, are we okay? Don't look back 이거 그때 택이실에서 볼 때 생각난다 ft ㅎㅎ 說м 잘해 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 잘 어울린다 잘해